హలో అండి, మై సెల్ఫ్ సుప్రియ. ఈరోజు పల్లి అచ్చు ప్రిపేర్ చేస్తున్నాను. ఫస్ట్ ఏరుశనగ గింజలు తీసుకున్నాను, వాటిని బాగా వేయించుకొని ఇదిగోండి వేయించేసి తొక్క తీసి పెట్టుకున్నాము. ఇందులో చిన్న చిన్న ముక్కలు లాంటివి వస్తాయి కదండి, అవి ఇలా విడిగా తీసేస్తాము. ఇవి ఉండడం వల్ల అచ్చు అంత మంచిగా అనిపించదు. బెల్లం వచ్చి పంచదార కలుగున్న బెల్లం వాడతామండి, మంచి బెల్లం వాడతాము, అచ్చుకు బాగుంటుంది ఇది. ఇదిగోండి ఇక్కడ బెల్లం కరగబెడుతున్నాము, కరగబెట్టి వడకడతాము. ఇక్కడేమో పాకం ఉడుకుతుంది, ఇంకా పాకం రావాలి. ఇదిగోండి ఇక్కడ అచ్చు పోసాము, పోసింది చూపిస్తున్నాను. ఇది వేడిగా ఉంది, ఇంకా ట్రేలోనే ఉంది. ఆల్రెడీ ఇందా పోసింది ఇక్కడ క్లాత్ మీద వేసామండి. చల్లారాలి, చల్లారి వెళ్ళి ప్యాక్ చేయాలి. నైట్ అయిపోయింది కదా. అచ్చు మాత్రం చాలా బాగా వచ్చింది. థ్యాంక్ యూ.